안녕하세요, 음입니다. 오늘 제가 먹방을 해볼 거예요. 이건 꽃 모양을 만지고 오늘 제가 먹방을 하겠습니다. 예. 먹방 준비해볼게요. 근데 먹방이 아닌 것도 있을 거고 죽지 않고 다시 할 수도 있어요. 좀 커요. 일단 흔들어줘야겠어요. 좀 커요. 빼빼로 이렇게 초코로 막 빼빼로 소리 들리면 한번 떼볼게요. 하나 빠졌네. 비주얼만 해도 엄청 맛있게 보이는 빼빼 먹을게요. 대박. 꿀 먹어요. 진짜 맛있습니다. 빼빼로 초코를 같이 먹을게요. 대박! 강추! 맛있어 진짜. 고소하면서 뭔가 달진 않고 딱 조합을 딱 넣어줘요. 진짜 대박이거든요. 인내도록 하겠습니다. 짧게